叫麼咯，叫麼咯。做人呢，吂知你个就像係聯絡个人呢。呀，你講哪个人知，講你種人知，你毋識就像。啊。呀，毋識佢，毋識鬼，你也怕這邊講出來，你个有聯絡。呀。啊，你啥清楚你300字，你樣300字，咪做，啥清楚你啥講咖哩講狗个，講咖哩講狗鬼个，咪好咯，啊。啥清楚為你都會講夾用妹个都無？啊，博玉妹出呢條鐳都無？啊，咪好咯，𠊎就袂看啊。呀，為你30分有無？咪好咯哎。呀，講人同你聽个聲啊，快點啊。容易毋識，毋識就請嘛。啊。啊，看你，看你，看你。啊，看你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 啊，看這个起碼，起碼呀，起碼呀，目的呢呀。你知無？你大家面呢？啊。啊，開到等啦。Jadi花姐，你恁樣講麼个花姐？今日無時間樣形，啊，樣形啊，花姐，有龍。查清楚，查清楚了。你了，就佮聯絡過个，佮小青聯絡過吼。你叫𠊎攏係佮佢聯絡過个人，你毋係吼？你講這兜山東人知你毋識小青掠過？查清楚你愛公檢來搣玉妹姐鐳咩？你妙華攏講你毋識小青，花姐做麼个講出來？恁像小青就佮你聯絡了啊？都無知啊，無知啊。啊，問了山東人，還係个，呀。Itu花姐人曉毋曉呀？呀。啊，itu花姐人曉毋曉啦？Itu𠊎當巴拉班開个聲啦。啊。恁像有佮你聯絡啊？小青係佮妙華攏聯絡過，你翻開啊，開啊，開開啊。Berarti你妙華攏，berarti你妙華攏呀，妙華攏欸，berarti你騙你兜內地人咯，啊，騙你兜中人呢，你別發个古來騙你啊。你講你毋識小青，啊？小青kan？你講你毋識小青，毋識佢人个鬼，做麼个花姐袂使出來？小青就佮你聯絡，啊，itu也發達啊，itu，啊，這个，𠊎當巴拉查人呢，查清清楚楚來。無手機了，你都叫頭叫腳了。無，jangan-jangan你妙華攏了，你妙華攏了，你叫馬龍了，佮花姐小青了，哎，合作袂夠肉妹無，明白啦？你大家生啊。講啊。講你。你講个。 包派个。OK啊。啊，像有个啊，把這苗下龍了，自家就像聯絡過了。苗下龍自家就像聯絡過啊。苗下龍大大講毋識小強啊，啊，你都啥啥个？OK啊，stop ya. OK, stop di sini. 恁像這小強有佮佢，佮苗下龍聯絡kan啊，itu kan, itu sebuah bukti, bukti ya. 有水上的啊，把這咧，berarti你苗下龍小強udah satu komplotan. Amat nyuk mai te啊，amat nyuk mai te lui dia. Ya, itu mah curiga lah. Peno nyuk mai te mau suruh lui lui dia, ni pa te men sim si ya. Ya, amat nyuk mai te sut lui ya. Ah, ya itu. Yang an chong giu ka ni lian lo. Xiao Xiang liang. 自家苗下龍聯絡過啊，佢自家你講啊，阿姐kan啊。Berarti selama ini你在打Facebook堵頭个咯，你佮小強了啦，在打Facebook堵頭个咯，對啊？你seolah-olah itu你毋出去啊，你毋出去啊。恁樣有佮你聯絡个，樣呢？啊，你怕這講啊，不然唐先生啦，唐先生佮你，有人佮你分大家聽。Jadi苗下龍你呢？鬼打鬼啊！鬼打鬼啊！開開開開開開，有人倒轉呀？有人佮你。啊，itu ya, itu ya, itu ya. 啊，這個。啊，OK啊。Berarti小強係佮苗下龍聯絡過啊，佢講啊。佢講佮你講咯。呀，你兜呢，第一呢，無分佮苗下龍騙，無分花姐騙。呀，你个，我有bukti，有啲啊。啊，有啲來。哦，哈，拿來。嗨。拿來，快來先，快，快來先。哎，說嘢咧，毋曉，你花姐啊，你無去的。哦，花姐，花姐，花姐，你敢收毋到鐳啊？你tetap還收毋到鐳。𠊎Tampalak講講你咧，你tetap還收毋到鐳啊？因為麼个？你講个你講个生死咧，花姐咧，你𠊎Tampalak，你个名字kan，兼無到必轉，到𠊎先辦36條。無付準𠊎名，你tetap還收毋到鐳，你收到个鐳咧，花姐咧，你應該還𠊎名聲啊！你tetap還收毋到鐳，你考慮好好。𠊎無付驚死轉你名，atau轉小姐名，itu aja，呀。好啦，你吂好，吂好該用先。Itu jangan tenangkan dulu, ya. 你，呀。呀。你廟下龍講咖哩講啊，毋會補成。啊，咧，啊，𠊎毋會補成啊。啊，itu𠊎nggak mau補成。你廟下龍咧。啊，咧。哈。啊，𠊎毋會補成，你記得記得咯。啊，來。你還講無kan有聯絡个啊，berarti小張識佮廟下龍聯絡去。廟下龍識，廟下龍識佢人。到尾該本日你講廟下龍，你到尾單儕生个，毋識佢，毋識佢人个鬼。啊，毋識小張會咋，ternyata小張佮你廟下龍有聯絡个人啊，近近个人啊。 Good。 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 Mantap，你講快樂个。 Good。 Bongkar。 啊，你廟下龍good，good，哎，ngerti啦，廟下龍就特別變恁good good good啦，你good到了，啊，你good到bongkar，啊，吂个三八了。三八字了，你來問𠊎想廟下龍，你心中愛買東西。你tetap心中愛个Tampalak，到新娘公三分咩？公三分，哎，就，啊，你心中Tampalak，Tampalak乜有分个廟下龍，係啊。Jadi posisi咧，你咧，做人啊咧，無用个呢，係啊。你放啊，像放到恁大，你下背肚，你是恁心中愛啊，哦，廟下龍啊。啊。係啊，啊。廟下龍哎，你這不，你這幾多下了，小強呢？不，你那邊，哎，幾多啊？啊，小強幫中山不包啊，對啊，啊，幾多下了？呀，快，小強幫等你花姐，你看啊啦，你看佢啊，花姐，啊，你講你認識，你認識小強？廟龍啊，殺腳皮了，啊，殺白，啊，殺白。啊，來，啊，殺，啊，殺，殺，殺，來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 ，啊，來，殺面啊，小強啊，啊，jadi posisi了。你爸姐講愛配咁樣，你收毋到，啊，得閒收毋到嘛，因為做了，你無去Tampalak冰个啦。啊，你Tampalak收中單冰个啦。你愛配鐳上去，反正你了，小強个鐳了，你都無安該，你無麼个。無安該就錯啦。你不聽懂啊？ 用啥鬥收啊？結果愛收你鐳，你就愛收你鐳。 Jadi不聽懂啊？你愛佮小強个鐳收上來啦。你都不聽懂，你乜不聽懂，𠊎也無講幫小強，𠊎Tampalak無幫麼儕，𠊎也無幫你花姐。Seharusnya，像該本當初之前，你个video，你佮小強个pribadi上勢。你毋知就基本買啥買啥買啥啊？啊，啊，你鐳就可能後轉，啊，小強會慢慢清理辦理，該itu kan masalah keduanya了。啊，毋係拿分廟下龍个live，拿分廟下龍个live都答𠊎，你答，該答，呀，啊，過來你花姐講話都恁毋對，呀，又毋會一人轉三邊啊，罵了kan，騙鐳啊，騙搞Tampalak了啊，哩哩个个啊哈。騙分Tampalak兩公婆時間，你个無聽。講哈，還有隻𠊎毋會開牌佢吼，啊，𠊎六个幾日𠊎殺佢个，你苗龍𠊎講咧，對開頭你殺𠊎个有無知？啊，个有無知？Ternyata你udah kong kali kong了，食酒香食恁久个人了，你苗下龍吼。食酒香食恁久个人了，啊，你都免你就生死了，跌打到怎樣？你都愛Tampalak了。呀，啊，佢咪講有个人來幫啊？啊，你苗龍。啊，你看大姐講出來啦。啊，你苗龍出來啦哈。啊，這個，啊，你會的啊。啊，你等下他，你等下你等陣你來一號，要麼你來个。把這苗下龍講會的，老實的，八姐有个呀。啊，老實呀。老實的。啊。哈？啊，馬丁有來幫个呢？啊，有來幫个咯。有聯絡，有來幫个咯。你講你係酒香苗龍？你騙人呢？你tipu orang呢？哈？過來你把這就个驚人喊苗下龍無？立法，立小將，驚个你無出啊，都無辦。剛死辦啊，小將你當Tampalak講咧無辦。辦喊佢見𠊎。喊佢見𠊎先。該無不良市場个名，無到佢阿妹你講愛辦。你講愛做，過來先生阿妹去做。呀，有好啊，過來聽你咧，你愛辦个生死咧，小將咧，你講愛講。哎，八姐愛你辦了咧，OK，你講，你Tampalak先。你个Tampalak。𠊎問个頭四六五个生死，還會本事去出來咧？頭四六五啊，過來咧啊，無寶貝啊，新單个30零條个咧。還未燒出來啊？莫路再講啊，𠊎Tampalak先翻翻咯，老實講到現在來講。𠊎每日本身燒，你都啥enak-enak講白𠊎啊。啊，你苗龍恁會徛，啊？你苗龍恁會徛个，恁厲害。佢無名咧，阿生𠊎Tampalak，哎，喊佢轉來有錯啊？你就你本事，你恁本事滅人个人，你把這恁本事賣人滅人，賣人滅人。Masa你飛機票一張飛機票香港來飛，你無本事，乜成就樣咧？啊，啊，可能用你認真咯。過來聽你，你敢開𠊎个WA聽？啊？係無啦？你無block𠊎，你都免敢上？你都免敢接啊？Apalagi小將咧哇？做人做真正个來，莫該咕嚕寫中間人，莫。我你講話咧，莫打把來打把去啊。啊，像你會，你苗下龍甲發嘴了，有人打那咧，哎，面又毋會出大鐳啊。Tapi咧，哎，面又毋會出大鐳咧啊。你愛講咖哩講咧，哎，面又毋會出大鐳間。呀，itu kan tanya你奇怪啊，小將直接你苗下龍來幫啊。Berarti你講咖哩講咯。好像你毋會這个，該團隊的，你毋會這無出啊？毋會笑啊？呀，毋會笑啊？毋會辦理處理啊？呀，毋可能呢。呀，啊。係啊，𠊎也毋係講幫玉妹，幫麼儕咧，𠊎毋係幫麼儕 𠊎識樣講，玉妹姐，你生死後行來講啊你啊。𠊎Tampalak時間行你幾久了。往擺个都support𠊎，support到三秒下攏个鐳个。嘿，後行啊咧，到做秒下攏到，暗間落下來，才樣講。𠊎Tampalak無錢無錢个買，才樣講。到做落下了啊，還是你玉妹來打敗後位，還是你花姐？嘿，後行啊咧，是吧？做做都落下了啊！因為坐了外面時啊，𠊎罵你兜儕玉妹姐了咧，啊又罵玉妹姐，因為坐了外面時啊咧，基本屋下人用人飽飽。Tapi你兜毋相信𠊎个？哎哈，啊，你兜毋相信Tampalak？因為Tampalak講空白，𠊎本事在香港，還係人𠊎本事弟弟開生仔，該毋好人來了。你坐買米煮啊，買米煮在分屋下人呢，還係飽飽啊？你樣電子事情無哪行，無哪出來啊？到尾你花姐會出來，幾多？還講乜得啊咧？Dari dulu咧，苗下攏細𠊎七八年咯。建設啦，地步啦，不在啦，越在有風子，騙𠊎40條，還乜得到做啊，做乜佢乜咯。啊，跟住講緊，張水站啊，北部張水站，張水站無時間，或者啦，操作你做事，啊，三你本事事。是吧？玉妹lagi santai-santai nyanyi karaoke个啲，𠊎知，佢嚟去買唱歌个啲。你𠊎需要看𠊎望啊，講𠊎Tampalak啲，佢有時啊，langsung个啲，𠊎live啊，堵到啊，一detik啊，beda 1 menit atau 1 detik。Itu𠊎知，beda 1 detik啊，的啊，𠊎live，謝謝。Ya itu就毋得嘛。你講，𠊎Tampalak開HP咧，𠊎未開，就用咩？這detik，甲menit𠊎知啊，beda一detik啊。你𠊎Tampalak live啦，佢運作live咧，beda到九時，个時間呢，𠊎知。你係你保時捷，你苗下攏咧，你敢講係小強啊？到尾花姐講出來，小強係跟你聯絡啊？ 有聯絡个人。 有聯絡个人啊，itu。啊，berarti selamanya ini kan，好關心自家个啲咯，大家。啊。Jadi kan mau beli lagu eh. Ya, jangan kopi ya. Nak beli ya. Ya, beli kopi ya. Lang kopi ni susah. Ya, ya, 苗下攏咧，senjata makan tuan。Ya, 三叔已經吼。啊，像往擺啊，像往擺个三弟來到啊，打你啊生死呀。𠊎寫个目的咯，三弟來到，𠊎無分你過咯。啊，你按時間post𠊎kan，該寫寫就吼。你按定期你無跟𠊎，你寫該寫，無用咯。啊。是吧？像佢分苗下攏害到啊，像真人分个阿媽曉到啊。你阿媽苗下攏，就都去過jujur啊，因為生死langsung live出去啊。該無講講你Tampalak，你無講你，咩講你樣啊？佢過jujur咯。哎，你看佢生佢講你老婆麼个麼个。Berarti𠊎kan係三弟啦，dan人樣哎。像个apalagi个台北嘛咧，哆啦A夢啊。我毋同咧，𠊎个毋識你買啥，𠊎毋識跟你聯絡過，毋識跟你打落電話。你做麼个打你个生死無做頭路誒？我幫你呢，啊，𠊎袂欠巴龍啊，我幫你个，該無你辦，係無啦？無你台北嘛辦。佢每日都做做live嘛，live嘛，你講愛買掛包分𠊎啊？你sponsor𠊎買，哈？𠊎無掛單，𠊎今日你𠊎變禮拜啊？啊，𠊎有5000到1萬盾，𠊎買地，一個買咩算？𠊎無，𠊎隻阿哥東無啦，垃圾毋知，𠊎養佢阿哥13點，也毋得白養來打。你打毋贏啊？啊？阿咋？喂。你講咖哩講啊，該小青个苗東幫哦。啊，你還記得立小青短褲啊？苗東，你只有該立了啊，你無該立了。你有得食煙，你呢？你就本當巴拉蒙甲多少你啊？你家己有聯絡啊？你家有聯絡个啊？花姐講个啊？啊，花姐講个啊？你無有家己聯絡啊？啊，jadi dia你無搭搭立小青短褲，放低你家小青安全你。叫馬龍呢？你再講五十字啊？𠊎告訴你，苗下龍也識佢老闆，黑了老闆，黑了彎啊！啊，你都殺出來知了。啊，你小青呢？甲苗下龍安全啊？Apa kabar啦？𠊎 lama enggak main HP。Kabar kurang baik啊！𠊎問大姐家有借無？𠊎借14條鐳啊，kawan。哎，sumbangan pun𠊎當巴拉咩，𠊎辦印尼鐳，𠊎辦來去了。𠊎辦來辦來辦个，辦去辦印尼債，四條。啊，三條。啊，三四條啊，𠊎辦印尼鐳啊，辦印尼債很多龍𠊎，啊，來辦來辦啊，這個，問老人鐳無辦印啊。啊，你𠊎辦來辦，𠊎無較多人，𠊎無分佢收，𠊎按分咯，感覺。𠊎拿按分，𠊎少無較多人按分，係吧？𠊎煩惱啊，大家。愛講𠊎也好，愛分𠊎也好。啊。啊，你啥發𠊎好辦呢？你咪求關係咯吼。𠊎先𠊎毋會上啊，過鐳个，𠊎該借鐳啊，借做本錢。那好辦呢？你該買個老闆。發𠊎管，發𠊎辦啥咩無selamat啊？你還分𠊎過收鐳，你不，你別單人收分𠊎過咧，𠊎不會收鐳，𠊎辦啊，kawan。呀，𠊎真正煩。𠊎也領票咧，𠊎少𠊎過。你都很講哎呀，沒辦法咯，沒弄搞，沒辦法去啊，呀，人家沒補習嘛。呀，𠊎也沒少別啥咧，少𠊎過去。𠊎燒無變啊，也用我去了。哎呀，沒點麻煩。有你沒辦法叫，你等等他拉好同安分。呀，你爸爸𠊎辦啊，大家講，你免个人借，个人借，借做本錢，不要再發，不對發啥，呀，發𠊎好辦啊，發𠊎辦，呀。該佢講話借tolong呢，呀，台灣香港啊借tolong呢，呀，把那個無呢，呀。你都發𠊎辦呢，呀，tanpa lah sekali tadi ya, you dapat masuk duit 5 juta, 10 juta. Ya, 應該會甲應該借債借會辦無用啊，辦他們還款。你都毋知，呀。你都心知無喏，自家淡薄仔真好，這下使有香港台灣啊，這個鐳袂落了。你識，你無用使啊，使个，還有落嗎？你叫馬龍啊咧，對呀。含這含家，你乜含家會發窮啊？會律師。苗龍，你喊咩？你喊咩？啊，你喊下把就打落去，來喊我今晡日，佢幫你啥呢？喊你看電視啊，無電腦時啊，𠊎擔保啊，人呢？啊，佢想創創來啊，啊，佢想創創來啊，無，幫自家幫人呢，看咩電視幫，啊，佢多出騙人呢，你哪幫？佢係毋對哦，啊？從這個會做出啊，人家無空啊，你哪曉，嘛知，你看毋對咯？啊，所以記得記得啦，啊，你幫人來看，兩班人來幫啊，還會罵咧。從這個會害人會做出來人啊，人家無空啊，你哪曉，啊，還會罵啊？所以咧，你幫人定啊，嘛知你家己力量个咯。像兩儕。啊，今日个意見，自家做人做忠實來講，jujur itu gratis ya。𠊎做麼个事，𠊎biasa講。𠊎五班啊，你問𠊎屋下有五班啊，去啊，係，放心就分人收鐳啊，打開門分人收鐳啊。啊，每日分人收鐳啊，無做無暗無晝啊，所以應該少年人都在台這個，也是也是啊，就感覺無多別點嘛轉啊，阿媽爸都分𠊎當爸先到位，你收爸打黑，自家六個朋友家，轉樣。你毋會講出來嘛？啊，你這咩事鬧𠊎哦？哎，玉妹姐哦，妹姐哦，玉妹姐佮妹姐本身巴拉鐳哦，做無多別轉，還有沒有？還有沒有？你有沒有？哎，安妮邦姐哦，本身巴拉个無多別轉，蛤蟆啦啦鬧佢啊，安妮邦玉妹姐，妹姐，就無多別轉个，啊，係講香港个啦，到那邊啦吼。啊，pada tampalak, dan有utang啊，dan幫啊。100噸無退啊，ATM打開呢，打開來變成nol啊，saldo nol啊。你會講？啊，你都講咩係咩係了，𠊎人都selalu OK啊，係咩係了啊。你話這有个毋對，就無幾時開米鐳，兩班人應該被壓到。𠊎按佢走咯。佢講好好，毋好使出去Tampalak。了，進門下傳出去啊，𠊎bantu你啊。佢兜山講你買藥，買藥啊，啊，不是，你開買藥用。啊，你不買藥，買藥啊，朋友有了沒有拿買藥啊？啊，農村了買藥哦，買藥開鐳哦，開米鐳哦。啊？啥？啊，你不死咯，咪就生死哦，吼，食毋著啊，未來你Tampalak買藥啊。啊，買藥哦，買藥咪買藥咯，啊，posisi kan你怕這bantu𠊎，bantu𠊎食條，啊，你妹姐，開頭佢五條，佢五條，佢食，佢隻五條用，甲每甲含藥殺天少，分佢送歸到Tampalak。Ternyata毋愛哈，你妹姐沒有，佢都說毋愛，呀，啊，甲sisanya咪分你哦，Tampalak。Ya udah，𠊎咪感謝你咯哈。啊，買到食毋著啊。買食毋著，當時因為無使出去。啊，分人使咯，使使使使，𠊎咪，仲有妹姐根本講你兩話，有妹姐甲花姐tolong啊，今日留了時間咯。𠊎咪按下去，tolong大幾擺个，講緊袂salah。啊？𠊎講袂salah哈，tolong大幾个袂，講袂salah嘛，tolong大幾擺个，講袂salah嘛。你喊𠊎無講出去吧？到那時你花姐打錢去嘛，有妹姐啊。真講有妹姐，你Tampalak人tolong毋得啊。啊？有妹姐咪靠來啦，Tampalak你袂用講，我有salah咯，嘴巴姐哦，salah麼个哦。我問有妹姐啊，salah麼个咯？啊？Langsung啊，你家己啦，𠊎問你salah麼个，手就出來啦。𠊎有tolong你，你做麼个講無tolong你？ Tampalak都𠊎大姐到海地擺个你妹姐。跟兩三个無講出去，該咩恁佢都毋會salah。啊，到攏海地擺啊。啊，佢出去佢講，哦，𠊎鐳領啊，從毋會分Tampalak啊。厲害，佢本身會啊，itu。啊，𠊎無masalah，你分masalah itu你个客。呀，你講𠊎拜拜个，真正會講𠊎拜拜，𠊎無masalah个。你哈，該發達个，呀，你毋會咩講出來啊？你都在行嘛，講𠊎拜拜，itu發達kan，𠊎無masalah。啊，𠊎無時間，𠊎Tampalak selalu OK啊。你把這認識到阿強之前，你沒有，你最厲害个人咯。你認識到阿強啦，小強之前麼樣，別得kurang ajar。你沒有，你最厲害个人最惡个咯吼。哎，𠊎有背景嘛，該人都有哈。是吧？是吧？你人講出這句話啊，阿三秒啊，攏定著到啊。呀，分polisi捉去啦。呀，你搣，搣佢落暗間呀，你爸姐出恁多鐳都毋怕。你講出這句話，你恁猛你忘記了。爸姐，出恁多鐳咧，都毋怕，阿三秒下攏有分香港警察捉去咧。佢出恁多鐳都毋怕。是吧？該無salah嘛，人家看𠊎，哎，喵，𠊎細個無老公教。呀，𠊎爸姐有養細個，因為有兩個細人了，毋知蠻多kan。啊，攬大字啊，細細手吼，老爸爸攬大字啊。到那時候你講你出恁多鐳咧，阿三yang penting秒下攏咧，有落啊。你咪寄出去，寄出去咯，莫常常寄个玉妹姐生，啊，寄个小強个生，寄𠊎生，啊，你寄人到裡面生咪生嘛，生生當你寄出去咧。Seharusnya咧，你愛寄出去啊，你出恁多鐳毋怕。出秒下攏个，你賣恁多鐳毋怕，啊，毋怕，20條30條毋怕，你講𠊎知。係無啦？你毋會講出來啦。喊人家出秒下攏个，每次拜你還能叫个秒下攏个，玉妹个生，啊，小強个生。啊，你有个，你聽个，把姐。你聽个。啊，過來你啊，你，啊，過來你寄啊出來生。你廟下龍沙清楚，你个小廟小強，佢都有來幫人安全个人，你用你食藥，來幾百。呀，該你每次該个來幫啊，佢用佢係來充錢，有來去。把今天沙沙清楚講咖哩講啊，講夾對講夾呀，哎，少啦啦，愛讚𠊎。愛讚玉妹。啊，啊，讚个40零條鐳啊，56條了啊。啊，tapi你上次恁糊塗，𠊎意思，都你機會過下把姐，你機會過下，可能係尋个目的吼，我哋無到佢哋當名，張小強个名。啊，出來來減減名，減減名。啊，出來个哪當？啊，恁好當kan？啊。你這個學生在家真做愛喲。啊，花姐，花姐，阿妹，阿妹，你無辦法擺貨了，該貨一定無辦法了。剛剛收毋到鐳啊。你花姐最壞人啊，到辣苗攏了歹。該鐳咧一半無，一定無辦啊。一定愛爭辦講兩辦，你有辦。啊，始終分咩話，分人Facebook都會post了啊。Post哩，post到連𠊎真多啦。你辦𠊎都毋免啊。係啊，就像你辦𠊎都尋你啊。2萬花錢啊，就尋你咯，毋見。你所謂講，君君啊，早早有眼睛去。2萬花錢啊，就尋你咯，毋見。你話頭先一兩五啊，別拿，點解無到，點解無到別轉，到人人無鋪。沒有，你聽真真啊。你就不用錢，還不你錢啊。𠊎這阿爸仔無出糧啊，毋曉啊。你就不用錢，還不你比例啊。𠊎沒講嚇你哦，𠊎愛過警察講先个好過啊，打比例啊，分你個kesempatan就樣。𠊎分你個kesempatan，好好做人啊，啦，毋會等等等人啊，一定啊。毋好自家，好了自家，該毋聽。啊？你就會講，你辦你電視啊？你辦花姐把你電視咯，你不給落本褲啊？你新疆啊，穿來落本褲，你辦還幾擺啊？啊？你看真真，哎，辦警察來，我辦了，連你開眼名一天，𠊎找你，你別做做啦吧。𠊎分你來報吧，你做aja。啊，警察呢？你講無人陪你，𠊎陪你去。哎，無人陪你，𠊎陪你去。𠊎捉你車手啊，你驚死啊！𠊎坐車頭吧，𠊎捉車手啊，你坐背後啫。啊？咩？你个手鐳，或者無人个買幾百生意，佢就不再來唱，毋聽。Pribadi。因為張生个喊你用早起出來，itu paling bagus。Ya，毋會來費，大家會阿公好來。你可以六下生，𠊎可以六下生，𠊎可以六下生。自家secara pribadi，啊，都還無比來好。啊，tetapi咧，你兩隻tidak hadir。你兩隻tidak hadir咯。哎，你兩隻hadir ya。𠊎也毋明𠊎單儕，𠊎聽清清楚楚來，𠊎也juga會喊，啊，你喊警察樣仔處理好來吼。𠊎無terima道理處理，可能𠊎無頭約。啊？毋係講拉白啊。你兩隻無hadir啊？啊，不曉哪？啊？𠊎本人呢，Facebook肚使無都係不騙出啊，騙你把姐，啊，termasuk來，騙你使𠊎有个講，啊，termasuk你苗龍都使𠊎有个講，還吂講該帶我吼，都不曉哪？啊，𠊎又毋係𠊎單單用live个video cut，𠊎毋係一下用个啊。講我來啊，你毋係Q，講單單來，你講啥錢？啊？你都毋敢hadir？哎，麼个？驚落毋見，Facebook都毋會落毋見，你都毋敢上。Sama juga betul。Berarti你都fitnah咯。Fitnah个啊。Sekalian Sintan sama juga, makanya adong Sintan ya, tiap kama samsuk di tiap kama kayak ngarang. Adong Sintan ya, ni kong ke mau topik ngai mansawa, nen ngasi punyang tetap oke, samsuk di tiap, anyong Sintan ya, Sintan to samsuk di tiap. Ni tak asa kong ngai, pasti kong culai, ni bantu ni coy. Ah, kang ngai han ko sao. Ngai tampala han ko sao lewa, mau tiap jang kong ni kiwe ngeman arah. Samsuk di tiap. 你把這驚死，剛剛做Sintan 36條，你又叫我敢講？𠊎 Sintan安排還吂識你識把姐啊？𠊎吂識你啊？你還把仔去當呢班人啊，把仔咧？你把仔去當呢班人啊，吼？啊？你甲把仔當媽媽angkat，媽媽angkat呢班人啊？啊？你還阿龍親呢班人啊，把仔？還無打龍呢班人啊，無打龍啊，把仔當了呀。你吂講啊，當巴拉了呀。你把仔做女方个朋友，把仔當朋友，你个朋友哦。Ujung-ujungnya你把仔咧，甲做女方个，無人知買買，買著个吼，食無心痛个。啊？食無心痛个咧。這段時間了咧，也做女方可以得落來。你把仔還毋係做女方啊？𠊎毋會講，𠊎毋會話，將馬上喊佢買著，先寄鐳个，寄鐳，寄鐳个，懂嗎？這就無寄著啥嘛，這寄鐳你想騙𠊎，你做女方啊？你做女方想騙𠊎个。啊，這樣講話，做女方想騙佢啊，把仔，佢買著東西，佢會在Facebook度買著啊，打嘛online嘛，個人个，該毋會知吼。無心痛个，該毋會知。清楚咯，佢本錢來買，佢無這樣，佢無拿人家鐳个，做本錢，用，哈？用朋友講，你買了，佢拿出來本錢啊，佢都毋知你也會知啦。人會貴啊。該種毋會得啦，𠊎有幫做女方，也毋有幫你把仔間，你把仔个，每個段時間也還無做女方个，毋會間。係啊？𠊎毋會話，你可以問做女方咧，這樣子有無啊？叫我做女方咧，masalah買著个咧，做女方買著，把做女方佢先辦咯，無係應該啊，樣咯吼。食無心痛个，著愛嘛，該著啊，該尋做女方又買，買下著。就promosi下就啊。叫我做女方啊，做女方啦。啊，毋會話。係啊，你把這人啊，啊，你就講啊，你來講，你可能你係，𠊎係把做女方个方式。你淡薄仔你識這個無？明白？像有靈符，有靈符，叫啥細个說有靈符，做女方，做女方，不要叫，不要叫个。呀，都麼个，佢都麼个吼。你啊，樣个人啊，𠊎家己買著佢講，𠊎家己買著佢講，家己尋著，佢講香港話，佢喊𠊎先辦鐳，𠊎毋佢先辦佢毋免。就愛佢鐳寄落，佢做樣寄樣。𠊎問佢幾多鐳，佢講𠊎知幾多鐳，幾多鐳，tapi佢喊𠊎先寄。把仔，佢做頭路先樣咯，namanya online啊，𠊎認識你，認識你啊，啊，係吧？像說認識啊，你在香港啊，講啊印尼啊。今日講做頭路東西間，有鐳有貨咯。哎話，無鐳就買好有貨，𠊎先寄，剛剛不如我當下先啊。啊，到你來踢板板先啊。那，𠊎都講清楚个擺，啊，佢恁驚死樣啊。都做女方，所以做女方是，佢甲棉花捏到了，甲棉花捏到，棉花還毋會快樂了，請佢上來了。啊，棉花毋會快樂哦，啊，請佢上來咯，面子面交了。啊，面子面交了，就溜了邊个喲，佢个棉花捏到了。啊，你話這個面對有个，啊。你別講，𠊎乜毋會講，呀，𠊎辦你事啊，辦你把這事。第三步又甲把這當捏到了，你知面交了呀？有日本老闆个吼，做股長个下背啊，該鐳也捏到了哈，啊，該錢呀，都就就說𠊎來被賠，賠來賠去間，都有棉花窿啊，sampai人當愛上到啊，落地公廟个這個，喊𠊎去。Kebetulan𠊎可能辣啊，𠊎去跳走無到，跳無辣班，講叫啥來陪𠊎啊？恁隔一條路，𠊎未查落去，佢未聽𠊎原來，未恁隔一條路啊，啊，恁隔上新南就鐵啊，恁隔一條路，𠊎未裝把車落去。你就用打緊你，𠊎講，像𠊎你愛兩班人，你明來到咯。無攏再講个咯。無頭啊。恁樣个。乜就生死kan，配米。跟米你發姐生死，馬上生死，發姐已經做到了，有沒有？你講，佢个一時半下，不然毋見有人來幫𠊎。為咗𠊎就無看人，呀？係吧？上下粒子，中央之地球啊！你咪生死，𠊎發姐越南，𠊎爸爸越南啊！呀？你咪生死𠊎越南。Ujung-ujungnya，搣來搣去，搣來搣去。你試著小強啊？你試著小強，自家貓啥啥masalah了，攀海，攀海生死了，你都，你个事情了。Kalau Pace enggak mau kasih kamu uang, jangan lagi marah-marah, jelek-jelekkan Pace, Aceh Hakka marah ah. 你無打攏了。Kecuali dia，你無打攏了，該咪幫你花姐啊，對你無打攏个幾百空个拿落到台有个，呀，你無打攏了，該咪幫你啊，幫个人，幫對你，你花姐有百空你到台有，啊，有無啦？該咪對你。啊？該咪對你，佢會出20條米鐳咧，sama juga。𠊎幫佢對你嘛，林志龍。啊，apalagi gigi palsu, gigi palsu咧，𠊎無佮佢討佢單隻機啊。啊？𠊎無佮佢討啊，單隻機啊。哎，酒鬼咯，酒姐啦，吹啦啦呀，日日聲个人巴啦啦，幫佢狗媽。啊，狗媽佮狗牯个幫哦，啊，狗媽佮狗牯啊，啊，該無打狗啊，啊，人家个狗媽，狗媽个陪哦，啊，兩隻啊，狗媽佮狗牯，人家陪啊，每隻狗牯，吂都無打攏个，哎，雞巴，狗牯啊，酒鬼啊，酒鬼啊，啥酒鬼啊？啊，酒姐啊，啊，因為你無有辦法打，是咩？雞巴你落來，打打來，講花姐，問你無花姐幾個人啊？啊？啊，糖果咯，你莫苗下攏基本你咪幾擺。啊。啊。你有問講，花姐牙齒啊，tanda terima kasih，𠊎問你了，三道阿公來上世了。該段時間啊，三道阿公你忘記了分你啊，呀，分你買安中牛王真个吼。天子王个鐳啊，分你買安中牛王真天子王个鐳啊。Tapi你無買kan？你啊，你無本事个，恁樣。你嘛，三道阿公嘛都有，豬豬狗狗啊。Sampai三道阿公啦。Sampai三道阿公啊。打電話咧，佮蘇珊姐討對毋住啊。呀，係吧？佮蘇珊姐咧，討對毋住啊。Sampai咧，三道阿公啊，哎，佢轉到你咧，辦了蘇珊姐咧，辦了這個鬼當那個。你，還講咧，三道阿公罵了，就去拜拜。你，無打攏，你也會對啦，你做人恁對啊？啊，講到心酸，到了我頭空安啊，你做錯，下達一條啦，itu 你莫講你个posisi。呀，藍花冷𠊎講，做師傅，係麼个麼个，連冷鐘送个分你啊！連𠊎冷鐘呢，來冷鐘來，送分你，送分你，我打動个來，冷鐘來，送分你冷鐘啊！啊，買个幾十送就分你咯。Tapi啊，你莫做到分𠊎看。啊，masa對个，毋對。愛做到分你看哇，啊，你先生做到會咯，啊。該講你老，老个用，你講真問你牙齒个，啊？你可以打理𠊎生死，𠊎可以打理𠊎个警察个生死。啊，𠊎當，𠊎爸爸又變不落，𠊎又變老困啊，𠊎送冷鐘你啊，𠊎請個應該問你啦。𠊎應該咯，啊，發病𠊎無分你啦，呀，發病𠊎無分你鐳啦，OK啦，tapi先生𠊎可以問你，你幫助咗𠊎，𠊎爸爸可以問你，你用你紅機放鬆了，各位位，先生就會，哎，𠊎未會个走啊，啊。你，拿手出來，來，來。來。放出來咯。有沒有放出咯？你有放出咯，放出咯。來來來來，來，放出來啊！我講，還有弄个東西，打開去啊，沒个，難過啊。哎呀，不啊。所以咁多我講，你自家抓到來，飛出來，你來應著等差不多啊。啊，對吧？走，走。啊，拉包你自家飛。自家拉你自家个阿媽，每天个暈。佢遠遠个，佢跳落來啦。垃圾車位啦，你垃圾車位啦。佢垃圾車位，啊。佢遠遠个。 Katanya kau bisa masuk. Tadi katanya dia masuk, Pak. Yang besar banget katanya. 啊，𠊎个紅蘿蔔飛落，飛落廣播了啊，四斤幾了，四斤幾了人啊，四斤幾了人啊，花姐啊了，花姐。啊，保姆你，日日心態个，哎，做啊新民生个呢，你記得花姐，啊，啊，較到了，農教，哎呀，我做香爐把來摘，啊，𠊎常來工作，工作啊，做香爐把來摘晒啊，呀。你都講啊，做新民生，tapi你都會農教啊。你後背唱，該後背唱。啊，那搭咯，搭拍咯。你都辦到淡薄啦，係啊。呀，很少愛做新民生，tapi你都啥啦，後背該唱怪𠊎。啊，那搭拍咯，做木啊搭跳。這樣，啊。講來講去，𠊎搭朋友到啥看啊？哦，講包打開來啊，呀，呀，我就打開來，騙錢个，𠊎搭朋友到啥看呢？你知𠊎意思了？你都分𠊎鐳了，做新民生後背講。啊，你就有本事拿轉去，𠊎喊你都無本事，毋敢。拜拜。啊？啊？有本事拿轉去啊？Ada kalau jangankan yang lupa kita dah jangan pernah dah. Bola lo. 𠊎心中有，無無沙沙。做麼呢？就講佢開刀啊，客人不來，該啊，等你擺個你客人不人看。啊，你講你無个地步，若分你開刀會啊？啊，為知啦，你有文化在牙齒，𠊎看你每日開刀會个。係無啦？你都免𠊎个donatur，你每日啊，農村分𠊎鐳，想个，你兩班有好問𠊎，咋？啊，都每日分𠊎鐳想个，啊？你無好問𠊎哦，kalau你有好問𠊎，𠊎真會問，𠊎可以問你咯，你該開刀會開到會咯啊？無法弄啦。啊，啊，問你開刀會開到會咯，你該面，你面亮，你都啊，了，中年台灣香港啊，啊，發病啊，在生啊，過了，對啊，到尾你無來開。啊，馬來西亞過對啊，啊，叮當講哈，啊，上沙拉馬台灣，你面有兩個調查，你有無兩到啊？對吧？Itu fakta。無，講欲愛樣無數。佢可以問自家，自家可以問佢啊。雖然𠊎當巴拉每日donatur，tapi你也每日donatur哇，你每出來分𠊎想啊。Kamu bohong kejadian yang enggak begitu, kamu cari alasan sudutkan orang yang dan fitnah orang. Heh. 農村，農村。你salah tinggi tu macam tu lo. Ni aku tu. Ai an to le tu tinggi lang le la. Ya. Kami tan samun ka jejak lep na. Ya. Kami kong be chin ni ne 農村，農村呢。啊，11點鐘起身來啊，拉過拉去di mana，愛用鐳就拉過啊，愛無用鐳去啊，幾百啦，幾百啦，個那變出啦啊，啊，modus啦，愛用鐳之前拉過也不會用啊，啊，也不會拉過用啊，愛用鐳去，愛無用鐳去，你去，啊。啊，你啊，你種到處攏攏進去呢。他就講了，你都發呆嘛。每步按格一個不都老呢，無多久一講無多筆一講了，不了，你就該，一般家人了喲，呀，愛問人了，無多筆一個不轉無有了，你就該哈。你阿強个面孔敢無誒，無騙你誒，按格一個不都老呢。啊，愛直說講直說啊，這，愛紅龍講紅龍吼，啊，啥還沒有打拿了無呀，啊？係啊，人就个沒幾個个地皮，離開離開啊，本來落啊，講過想講啊，講啊講啊，落出講慢咯。剛剛講啊，這無講啊，拉單無多筆了風了，你該个按摩湯的。Nah，該按摩湯咯，剛剛講个樣呀，呀，𠊎愛阿爸媽5萬分落去，呀，咪無多筆了風，𠊎又接樣啦，係吧？啊，到五擺吼。無serba alasan toh. Ini. Mau alang. Mau semua mau fit. 自家講會發呆kan，敢敢講啊，無講咧，講加講七講八。Mau beli kopi啊？啊，叫無啥香菜啊，還未炒香菜食。有只有雞，還未炒香菜咧。淨可以做Indomie。等陣你，等陣你買Indomie啊，等陣啊。哎呀，utang ya? Hah? Utang Indomie ya? Berapa bungkus? Enam bungkus ya? Ya, ya. 較來，較來。Rumahmu mak jual barang apa? 攏啊攏，你交代咧來賓呢？你無學啊來賓，你到處咧。你交个來賓呢？个屋裡啊，你啊屋買分佢aja啦，你屋，你屋。你屋你咪安排，安排咯，還有幾百條到銀行哦。呀，啊，你咪先買分來賓，來賓啊。你無問𠊎，啊，用買分來賓，下輪做提問通个吼。啊，係吧？你買个，買个。Jadi你kan貼分老人在還恁重，jadi咧，你屋買分佢aja，攏。買分佢下輪咧做提問通，我打攏啦。買分个來賓啊，分佢做提問通啊。Jadi你如果愛，啊，你無煮个Indomie啊？煮Indomie个，煮中央青菜。中央青菜。Jadi你煮落咧，你jadi你放佢入來，你買分來賓，該陣你兩三兩個白了。啊，你無問𠊎買咯，攏先。啊，著啊，咱儕都來自屋，銀行都放愛問𠊎買無？你買分來賓正著。你來自一隻銀行都放了。啊，該陣你咪留个一床來，兩三兩個白啊，兩塊啊，啊，攏先。啊，來賓用个啦，留放落一隻。我哋也累了，你交代佢啦，交代个來賓啦。留个分佢幾平个，講吼，莫个淡薄買屋个，你个淡薄買屋咧，像你都買無咧，恁衰過啊。你本身Facebook都擺人類咧，tapi个，你好差不多平咧。呀，毋點咧，轉向个香港台灣啊，這團向了，印尼阿哥了，係無幾多分佢都吂叫來罵。呀，禮拜幾日啊？Termasuk你講出來話咧，像今日攏真講个啦，像你罵个三大阿公啊，你吂記得都亂尋咯，講咧講个，講愛古井開刀，買哦，天子網哦，你買網哦，啊，係吧？係無啦？你該錢該係，對你alasan咧，驚人家係食你無收去咧，你alasan錢咧。你才走落醫院啊，幾擺啊，都叫都輸个啦，有鐳啊，有無？啊？啊，你才走落醫院咧，講無咧，你咪驚驚人家去收鐳咯，銀行裡無收咯，啊，你咪走走个醫院睡下去咯哈，睡幾日咪好，我去擺个，家家咪，銀行做人有收鐳咯吼，驚怕佢敢騙你asuransi jiwa，買敢嘛到nyawa哈。有，咁，因為老人家借屋時之前，跟有jaminan，有asuransi。係講一時半下，你也弄清會大客包个operasi kan，用个幾多鐳，該樣用到發配个kawan。因為到佢病病病病咧，病病病个病咧，病會不大病咧，客包來operasi咧，該你也弄清會開20條、30條咧，你弄到个一般，因為到佢有asuransi啊。佢屋會燒啊，有asuransi啊。你分明啊？你敢用你來幾擺啊？你也弄真買幾擺來都，哦。哎，有人這裡了，這下本人就為了落醫院嘛，好。啊，哦，醫院呐。啊，你甲來賓就一樣差毋多，啊，所以下本人就為落海裡頭，就个咩辦啊，打當落鐳啊，好了啦，下工鐳，下米鐳了啦。呀，啊，佢就早早去講落醫院啊。呀，反正你真知你講先，你就來叫出來。哎。啊，龍天，𠊎姆𠊎爸會分佢激死忒。𠊎像你啊，你老婆對你叫啊，你連你家公家娘咧，連你叔姆啊，你舅啊，你姑姆幾擺三不都有在話，來辦來啊，還過會分你激死啊？係啊？恁个會分你激死啊！假如講你老婆告警察呢，帶polisi捉你，啊？啊？哎，還像你家娘家棺材咯，你還能分你對啊，來分你對啊？啊？啊？你輸了啊，來分你對啊，對佢走啊？哎呀，幾擺？哎呀，老頭風做事都甲你老太相打。Nah，買obat呢？Ya。係吧？你講你還好呢，頭風做事啊，就你甲你老太相打，甲你相打啥子？拜，ya，啥都不認清打，我敢不找你頭風。Ya，啊，你看看，真真真，我講聽，有些不有些。老係拼甲到空嘛？Ya，咩，啥你講，你愛請你上，你上來講好無？你愛打巴拉問你去見你boy。去見你哦，你講个空嘛，甲經濟嘛殺你，用啊這。Jadi𠊎問个來拼生死啊，jadi𠊎請你上，你可以無？你去kamera來，ya。啊，𠊎請你上，𠊎問你幾把咧啊，masalah个老係拼出勁無啊？佢又不在分你看無，𠊎哋去甲你討論。你講啊，這个，該無啦東西，你看哪來个？啊，你看哪來？係無啦東西，可能不在分你看，係講老係拼是袂看啊。係無啦東不在都分𠊎个啥看啊，愛苦愛苦吼，佢無不分你看啊。係老係無啦東sekali也不在咧，都分眾人看啊，現在个Facebook人可以看啊啦啦啦啦啦。啊，係啦係，係無啦東都甲到來，問可以對手了，也還先眾人可以看啊。咩啊？𠊎嘛是毋會分𠊎激死哦，𠊎像若叔哦，呀，𠊎像若叔啊，叔妹啊，呀，老婆看破錢來分來對啊，樣啦，啊，係吧？係吧？來分來對个啦，來分來對个啦，來分來對个啦。啊，還有个video个，來分來對个，聽講有个大概賣賣木梳有咧，按馬大步啊出來。你這個男子你痛苦了，關你。都叫你，無你都在這個位置，你講嘛。啊，你來叫啊，欲幾擺啊，弄清真真个。哎呀，啊，你冷啊，冷sabar啊，冷，沒人救你冷啊，你幫助就會安慰你个還。Taunya ngapa? Ya. Song salah mata wa. Ah. Tintongan tintongan pun ah. Ya. Ah, kat tengah, kat tengah. Ya. Ya, ini. 你袂使講𠊎啊，𠊎死人煩啊！問佢有鐳無鐳無，有買嘛無辦啊！𠊎毋吹啊，呀，頭那股个做，哎，別，穿包手真手，呀，那股做，呀，那股个穿完全烏手包手，你看那股咧，你看，哎呀，啊，又叫，買頭那股，買你買你，聽講又叫，敢對人都敢叫。幾擺，去嘿，我老了哇，無人洗，人洗衫褲啊，煮菜煮飯，無人食啦。下了就是心惡，惡死節，會打死人了。無兩三日就開牙叫，還叫一日了，無五百，100日了，叫幾禮拜了，無轉屋。啊。還一日兩日啊，禮拜幾日啊，攏攏，真真个，啊，還講佢走轉，走轉个，啊，就像一半隻日、兩隻日，你毋會轉屋，毋會看見咯。你無打攏个面，你還會餓死啦，菜你有沒有煮啊？飯有沒有煮啊？你煮得飯呢，你頭路毋知做啊？啊？每日攏死無到家，每日半個年，啊，就3年了，該都無到家吼，無看，無食，無食，包2年3年了。呀，拉好今晡日無拉好啊，好啊，哎，太雞巴。該倒轉，倒轉，佢表演个無到家，死無到家咧。該佢講佢做田拉个人，做老啦哈。啊，該你沒知哦，該你講，他又，你就sponsor了啊。Biasa, biasa, biasa kan. Biasa. Oh, tahu ah. Film lama應該講个啦。Film lama咧。啊，呀，film lama應該。Oh, tahu ah. 啊？該同時間呢，佢搭搭對个老婆走啊，該佢朋友都朋友家咧，在Facebook度安慰佢，在講佢，阿龍阿龍，你有用無？你戶口寄過來，寄200分你啊，阿龍阿龍哈，啊，你有用啊，啊，寄過來啊，剛剛分你500千啊，啊，阿龍阿龍阿龍哥龍哥啊，啊，你戶口寄過來，𠊎分300千你啊，較biasa了，啊。你嘛來啊？你看該多數無騙你。Apalagi你來平，恁个時哦。啊？差不多佢，準備出去咯，佢講咯。啊，𠊎手腳會痠軟哦，落水天哦，樣吼，又會痺哦，樣吼，又會犯中風哦。該晚，該落海鐳到了啊，koperasi鐳到了啦，這koperasi鐳到了啦，啊，就來了。啊？你是講到𠊎老婆當然佢單儕無打攏，像你，有啦啦。你無請出去啊？ 你嘿，去。 哎呀，可能無請出去，這點硬硬啊。你，呀？你老師母，哎喲，毋聽个，你呀，呀，把你都請出去拿嘛，請出去變成都都會操心个了啊。無打攏，無打攏。無打攏無使个朋友呢，無做人呢。啊，哦，這無打攏都無使呢，無使个，無使个啦。打算哦，朋友个，紅人都咩啊。無打攏个，打攏好當量个selalu，打攏相信个，像你無打攏是个，我打毋到，所以呢。你無打攏就可能打攏會撿毋到米呢，食毋到米分你呢。是吧？你無打攏咧，袂無就是咧，係你想愛打攏，我打米了，我打毋到啊。我打毋到咧，Indomie了咧，我打咧，我打毋到啊。像𠊎人巴拉是我打到哈，有人相信。像你个來賓，belum tentu你个我打分你兩儕，對，你兩儕無命衝突个咧，無命派人啊。故所以無命派人呢，做生事呢，真會騙人啊，kawan。無咩有出名个呢，像𠊎當巴拉有出名人呢，時辰高中認識𠊎呢，人敢，我知巴拉人，騙出人無路人呢，騙騙出出人敢。啊，剛剛去个去談嘛識𠊎啊，𠊎驚啊，就該有命衝突个人呢，毋敢嘛輪來，做生事啊。像講無命衝突个咧，啊，佢真敢做生事咧，面香港啊，這了，台灣啊，去了，面面手咧，啊。所以啊，該無命人selalu啊，大家用佢開店了，啊，理理解解了，忙得懵懵沙沙。無，該佢若佢中風啊，該下，佢會變落海邊該下。買，還係八條，講啊，又來，你哪裡？毋係沙發酒啊，無酒食个嘛，落水天啊。啊，這把酒啊，講叫做這啦。我把東西食酒啊，講一下，無个，哦，200幾克，呢。你啥酒咧？你講你哪個講你哪個啦，哪個咧？食酒咧，啊，放Indomie个碗腳裡頭。啊，看到啊？啊，咧，啊，食酒放Indomie，食你講來牛，啊？嘛，你莫就該講啦，咱都人咧，自家做个，買200幾克，恁多個人。把你秒下咯。你再講食小強，望住呀，小強就來幫人啊。你講小強食啊，恁久人啊。你知袂你秒下弄小強？巴仔咧，愛種肉妹鐳出無事，敢講敢講敢講，你三沙咧，講咖哩講个人啊。愛搣肉妹出大鐳啊！𠊎聽你个尾巴咧，是肉。啊。啊，你會喊个下巴種，啊，弄律師。啊，你會喊个大尾馬咧，愛搣肉妹啊。 搣肉妹，搣轉銀行。 愛搣阿尼崩啊。你有啦，你常常你袂講講个麼个。這ujung-ujungnya你秒下弄緊手个來幫。你來變𠊎身上个咧。啊，來，差不多恁樣咧。伊都發來咧，𠊎開車上開出來，敢睇這個？佢毋講你个，你來幫過啊？啊，喊妹喊妹佢識你啊，佢个你溝通啊。啊，itu啊。所以，阿爸冇你omong呢，你秒下弄呢，你出來Facebook你看个都中人呢，𠊎毋識小強你講緊。啊，ujung-ujungnya你識緊。啊，這張菜啊，幹嘛呢？這張菜。啊？Tadi dia pecek lah wah, makan tanpa untung. Nah, tanpa laan di hai thang. Thang cái untung. Oh, tiểu nha mang mang, tí xíu chăng. 多多都係秒下弄咯。你兩隻有溝通電話。啊。啊？你兩隻咧，就學啊，學來咧，面目目咧，我變你，看你拿个下背上，kawan。哎，看你，我變你搭上，你拿个下背。你聽真真來啊！𠊎當巴拉你50人儕看𠊎laptop上，𠊎你可能51儕。簡單你講个了啥的，𠊎當巴拉，你袂甲零甲零嘛？啊，你們簡單。哦，是吧？啊，你講个的，你講个的，你講个的，永遠當巴拉，你袂甲零甲零。啊，雖然當巴拉弄到呀，tapi𠊎當巴拉kan無面面。係啦，玉妹姐可以聽。無，97無錢。OK啊，OK啊，OK啊。啊，第二個，該小強又來問哦，啊，像佢佮你聯絡，佢講啊，反正該個啊。 佮你聯絡。 啊，小強就佮佢聯絡咧，反正該陣，哦，ulang lagi。OK，stop，stop。Stop。Berarti你恁多隻講咖哩用呢？你就像个，苗路berarti像熟人咯。200%呢？你恁多儕咧，叫你妹出去啊？該段時間呢，你包你妹咧出去，啊，一儕出200條。啊，啦，啊，出600條kan。Tadi你三儕人分咯，啊，600條咧，你花姐200條，小馬龍200條，小強200條咧，seolah-olah kan，大家講，你講咖哩講，喊警察呀，仰講警察啊，為警察啊，愛搣鐳啊，愛幾多鐳个處理你小馬龍kan。後生玉妹無出來你處理个咧，無只係講玉妹出來你處理咧，分你三儕儕个呀。呀，啊，仰般呢？哇，這個上世這個曉查，jadi posisi這，吂知你小強佮苗華龍恁近个人啊，恁識得恁做个人啊嘛。Jadi你總理開土氣這，總理開隔這，你愛辦玉妹鐳出來啦。啊，仰般呢？後生玉妹恁真个啦。後生玉妹恁真呢，毋會辦啊，毋會辦出來你做鐳了，辦到佢了。啊，jadi辦到佢先，你咪JP咯，你把這個otomatis JP咯。啊，仰般啦？啊，當然咪JP咯。啊，係這個。600條啊。Jadi你妹恁真啊，你妹在這，你坦白講嘛，你妹在這鐳仰出這，你個人呢，買多多米呢，分這口乾人，叭叭叭叭，還叫kampung人識啊。啊，過來了，好了，自家了，了鐳了，還你燒了。我講分自家兄弟姊妹啦，屋下人苦苦个。你記得記得，你妹在這，往擺𠊎跟講過啊。了鐳了，你妹啊，買位出去。啊？有可能係無啊？𠊎Tampalak香港係個人啊，𠊎乜曾經喊過大過天。用喊律師，無論喊律師。毋可能有啊，大姐。啊？該無可能係喂，啊，第二， Apalagi你Facebook上寫，無打你啊。Ya，有講義，有講義，像誰講啊？Jadi這毋有行啊。Ya，去到後尾，買打到知啦，看難分啊。有講義，有講義，sama-sama ada ngomong啊。Jadi gimana mau ceritanya gimana? Ya, sama-sama. Kamu ada omong dia, dia ada omong kamu. Ya udahlah, masalah Facebook jangan banyak live lagi. Paling ngomong gitu. Ya, live, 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 live. Apa live yang ada masuk uang lah, ya nggak? Live kamu kerja ke, ya gimana ke, jualan ke, masih ada untungnya, betul nggak? Ah, dah, 苗龍，berarti你个小強往擺了，又來往人了。Jangan-jangan你都相信也咩？啊，就把巴生了，小強又比我分苗下龍了咧，又驚啊，相信我分苗下龍了咧，還是會有。哎，會有啊，就。該無特別對，袂你个苗龍分人了無？你看你苗龍乜渣渣條聲了，會按分个助理个按親無？渣渣講食魚了。Ya。啊，渣渣講食魚，乜講你个个，你个个，你食魚你鬼啊！你食个小強啊，係咪？Kawan講你啲个路板黑，佢啲个路板黑，對吧？啊，itu udah fakta。佢跑到佢立之前呢，講苗下龍立小強之前，講佢路板人kan。嚴正人會去咩下咧？Berarti咧，𠊎助理个咧，苗下龍个咧，小強恁Q呢人啊。過去會啲个路板人啊，啊，ternyata iya，𠊎做到kan。Ya，會做到了，苗龍會做到了。啊，該下，𠊎今日接佢講話啦，開个啊，生意發達，也發這生這在佢。你無點點入去，該你無辦咯，佢講，毋辦，咱還幾擺，無念个名啊。小強無辦，你辦个嘛你啊，會嘛你啊。哎，你辦法這裡做你兩個打巴拉走嘛，你真知啊。無辦，你辦个嘛，𠊎走嘛你啊。你个驚嘛你啊，小強？你頭本當巴拉嘛，daripada你，你分佢拉困苦啊。啥？𠊎講个會kan講个有个理个，你頭本个嘛，daripada你分佢拉困苦啊。𠊎罵你係講你真，𠊎無講你壞哦。Ya，罵你苗下龍買啥，你拉佢困苦啊。你少年鐳啊，佢pribadi个生，个巴西生死，佢兩儕咯，你苗龍打你，你巴西有个毋對。你想再講講个，幾年个生幾年个video，你還無講你巴西最強六年个kan？啊，最強六年个kan，麼个人六到啊？啊，無道理巴西，買單你六六手了。Tahunya你mang di samta udah恁Q呢人了。啊，好像又無裝我你做你出來啊。係你有啊，你有這些走出一兩百零條你來講啦。你無做到啊。係分你巴西叫出來啦。家庭主義，講家裡講个，你有當時通訊電話，有家己來往个人啊？啊，我手機蠻好來電啊，你看。啊，50円啊，啲小強咪50出苗下咯嘛，啲佢相相熟熟个人啊，哼，啊，相相熟熟个人kan？啊，苗龍哥啦，因為這小時工啊，你看嘛，自己變骨骨骨嘛該，忙啲你也用講家裡講个事，通用未來，來講家裡講，骨，啊，你苗龍他清楚呢，通用未來，哦，小強有个人通訊電話來無？還用係？啊，你在講係小強，旁邊你，意思係哦啦哦啦咧，又毋會壞人用咧，問你咧，你直來講準咧。你兜儕幫到咧，送玉妹鐳啊，博玉妹陪夫陪鐳啊。啊，用係強誒。Good. 哎，跳跳都講話愛開啦，慢慢來開。 慢慢來開。 啊，結果。 啊？ 我做樣个事。 做樣个事哦，慢慢來開，苗龍，還有，還有，快。𠊎感謝你，苗龍。 我都賺到一個機會，你看。 你，反正𠊎想買，還𠊎第二年个。小心啊，小風扇不啊，小心啊，把尾巴小心。你，拖到你那拖你來了，苗龍了。你拖你也不會表演个吼。 哦。 啊，這樣啊。 哎，你老公啊。 啊，啊，你老公是啊？ 你本事个老公啊。 是吧？變到你無本事，把你老公个上你咩，俺个把你老公啊，這樣。 就你毋會接老公。 哎，你看，哎，你該把你毋會接老公呢，無意思咯，苗龍。你毋會嘛該，你從北部到今日，你敢當你老公个面啊？你嫌用个接老公恁老了，tapi你啊个老公呢？如果老兵用个接啊，要烏死頭用啊。啊？對啊，因為這老公老老，佢有做摩托車咧，啊，做差門白門白哦，七八十啦。你咧，要烏死頭啊，穿拖鞋了，變烏了啊，烏啊，你咧烏啊。啊，你都敢講，你講你老公，你想愛靠用个老公買在，你頭年紀啊，了咯。啊，你別人咯，用个老公無，因為點點走用个老公啊，恁小心啊。Jadi你老公無用个老公恁小心買東西。啊，你啊台灣，你香港古無啊，台灣過小心啊，買幾擺，你苗阿龍啊，啊，good。哈？你啊，是吧？Good，原來啦。這手指公比咩？比你電子啊，有無這了啊？手指公啦，比你這苗好弄電子啊，你隔離都沙邦高咧，上面个鐳面到啊，點做到啊？Good，啊，佢比你咧，比你苗好弄咧，恁電子咧，比你Facebook多咧，佢Facebook多咧，佢樣比咧good咧，因為咩？比咧good咧，苗好弄你恁電子，恁三八碼咧，佢Facebook多咧，不白，不靈。分中人講good樣呢。啊，分你啊。啊，good樣呢。Kalau咧愛行旅遊啊，我做行个了，穿到過吧，穿到手，會手過吧。Jadi咧，啊，kami ikut dia ha. Jadi你om taro咧，你自家坐一趟啊。啊，啊，該佢咪講你在牛來幫啊，你講。 毋係有个啊， 啊，你講自己。蝦妹，幫佢做蝦妹啊，你啊都，幫佢做狗媽，狗媽啦，狗媽，狗媽，淡白啦，狗媽咧，老狗媽，又陪佢香港个陪佢，啊，老花花攬大佢，攬大佢呵，啊，你啊都買。蝦妹，多謝，蝦妹，多謝，多謝，哎，蝦妹，蝦妹，多謝。Good。 因為這比較下去啊，就話手指公。 我當然第四啊，手指公咧，因為這個。變李金姐，四隻，四隻。Good樣啊。你比咧麼个意思？Good，你比你電子啊。Jadi你比你電子咧，你行行本事講你老公啊，該苗龍咧，你老公你無本事講。啊，前面老公咯，你單儕个老公你無本事講出去，呀，你个老公你講佢咯，講分眾人看，good。苗龍哎，good樣啊，啊，jadi你本事講你老公哦。記得記得啦，苗龍啦。佢咩用這個變買good樣啊？其實騙把姐嘞，係啊，啊，頭先做咧，用麼个比good个意思个意思，呀。你家小強你做到了，呀，啊，你兩儕恁好，恁近就來幫你，good，啊，或者good，來來來來。𠊎有打地了，搞啊，𠊎，makanya，恁近做你家小強咪毋敢出條馬龍啊。Mangsi, mangsi, selalu mangsi啊，忙到今晡日啦。你分苗阿龍樣忒你，講个都殺忒咯，你三九種你都殺過你前面你咯。打呀！ 哦，開門哦，很早啊。 啊？ 不能緊張啊。 啊，同埋你敏感。啊，把時間，把短褲立佢，把玩兩件上洗了啊。 把手給打一下。 Good。Berarti你安全的人。Berarti你， 你都上網食，你先食佢啊。 啊，berarti小江山食苗龍咯。 得啦。 呀，佢家佢安全又來幫。Good。 你salah你手機本身的。 Good，對。你看，你看，來，你包起來。 哎呀，那。 毋會啊，講咩？ 哎喲。 佢做到了嘛？來杯苗龍。 你太semangat開箱了，啊，有開就開。 佢嘛攏太semangat了，開箱嘛。到開啊，開。啊，係嘛？你還無叫馬龍了，成日打馬干肚啊。𠊎知毋可能个，小人嘛，小錢不一樣啦吧？毋敢出，毋敢搬來啊。哦，ternyata知講咖哩講，打打打打報苗下龍，報花仔出嚟做鐳，報玉妹出嚟做鐳，啊，莫比你兩儕講咖哩講甲小錢。恁樣呢？厲害。他清楚你苗攏無無啥啥，你那個幾百。啊？Good。𠊎pusing，pusing生死佢發展。而家pusing，pusing，做pusing生死哈。𠊎pusing咩？𠊎pusing，pusing，早間𠊎無乜人。自家淡薄啦pusing啊，淡薄啦pusing啊，𠊎無乜人啊，𠊎毋會講咕嚕下東家人啊。𠊎查，𠊎叫佢查，查著个嘛，兩班人咯，佢袂毋敢，就正袂毋敢企出來。啊，𠊎叫佢查做咩？佢已經來報小強吧，小強本人報啥？本來點點，毋敢使。啊，大隻細隻出手了个相啊，你小強還無錄啊？無辦法。看見沒？是吧？Masa你把錢敢blokir？你話攏你無blokir，你blokir淡薄啦kan? Berarti kan你恭喜咯，你咪知啊？有恭喜咯，都咪把錢你blokir。哎呀，都咪你苗下攏你小強blokir啊？啊，你做麼个小強毋敢企出來講話啊？你都最開頭个下間，最開頭下佢說，𠊎支持个玉妹姐咧，間無說小強，無說小強間，無答名間，啊，無答，哎呀，還有兩個愛說支持个啊，這200人條花姐對間。Jadi pas saya posisi Anton, Anton, Anton lagu-lagu. Ya. 你無轉了，你个个。做麼呢？你還你講愛喊小強下，小強修理轉去，你分小強誒，咪幾百把啫。呀，你分佢咪開。你乜人呢？你應該辦得了咯。還有無？呀，還有無？挺多浪費的。你慢慢來處理你其他你。𠊎 𠊎乜講話个，𠊎Tampalak人呀，𠊎毋識得自己，𠊎乜同你講你。到尾你別講出你機會，𠊎毋識得罪過你，𠊎毋識幫不過你，你別好做做樣生事，𠊎對你也會毋好个。啊，這都發達了，望啲小將，甲廟下龍，都來幫同地同事。啊，你selamanya你廟下龍來了，你講你毋識小將，你都騙了眾人，上夜粒大眾人。哎，毋識你，毋識鬼，你還真實做𠊎，望啲人兩隻圈圈个人。啊，你Tampalak乜快出去生朋友啥啥。啊？啊，ya，這生緊難猜。廟龍咧，jadi posisi𠊎啲人人𠊎，你人摎𠊎人有過咧，係吧？人家上人个過來時，人家叫下背去。啊，三隻下背就嘛上，沒辦法。啊，叫顧下背坐坐裡面，那做枕頭台塔哦，坐到枕頭台啊，做非同步廟。啊，嗰啲人無必要下來啦，特別同我上。啊，jadi padahal應該Facebook度日日咧罵人，你罵人打理人个很當時，這樣呀。你毋好講啊，皮長衣，啊，皮長衣了，𠊎Tampalak，𠊎Tampalak恁呢機會，今日比佢無時時个啦，哦，你無按𠊎啊，你也無按𠊎啊，比佢無時時啊。這比喻咯，misalnya。Ya，你分廟下龍个立本褲啊，你愛無？啊，皮長衣咧，過來天你，你分佢洗來騙錯啊，分了把這了洗騙錯，你愛啊？啊，你愛無啦，皮長衣啊？啊，你愛無啦？啊，你分佢洗來騙錯啊，底部啊，底部啊，你愛無啦？啊，第三，你皮長衣咧，弄害分人判，立本褲你愛無？啊，你皮長衣你愛無啦？Itu aja. Ka. Apalagi，這腳開上你頭那殼當个，你愛？呀，這判無人咧，廟下龍腳咧開你頭那殼當个，你愛無？啊，你面咧，佢排排隻咧，你愛無？啊，gitu ya。而家，講你句話咧，啊。Ya，𠊎Tampalak毋係人甲判無人相吵，𠊎毋係無見到咧，甲判無人也下相吵，都罵人愛自己啊。才先到今，𠊎早先講過到今咧，𠊎就打無掉若咩啊，那個。有啊？啊，就打無掉若咩，只把若咩分人掉了，有啊？𠊎袂像你這个老海平啊，無白龍啊，啊，無見到啊，啊，廟下龍啊，食飽罵人掉若咩，掉若咩分啊，愛自己，哎，會罵，普通罵，哎，佢等啥無道理。你廟龍，毋使罵啊，掉若咩咧，你講哎，你講啊咩掉都毋做做。你講呀，Tampalak掉都立做做。你袂落咧，你先我掉機了。我白人去哦，我白人去樣咧，還真該先掉機了，你要白還沒轉來掉了哈，是吧？毋會salah kan？啊？咩，jadi Pak Cek先談養生，你做36條啊，看沒有弄兩個呢。啊，沒你講，我連苗攏你過來，先啊，上都沒有去。你攏愛講講一下，無真正咪講七講八咯，係吧？Good啊。啊，上次跟你聯絡誒，其實你，你講，啊，你講來的，有跟你聯絡誒。爸。你講，你講，啊，我說你都在台中人呢，去無本了，叫馬龍騙到了，搞了巴仔了。啊，我說你見到講咖哩講了，你博玉妹就台位啊。分明啦，啊，到這為止哦，大家晚安吼。啊，自家乜到這為止了吼，masing-masing。係吧？啊，𠊎當怕啦，係無事情，𠊎故所以話，𠊎乜講，𠊎乜聽相吵啊。啊，無打無當怕啦，命个，叫無到去轉，𠊎無付做人命。呀，𠊎乜𠊎你係小人心在，你都啥來買𠊎命个，騙人你都毋聽。騙你到，騙你到，底部到底部，無得煞的，無得煞。攏人个苦主咧，攏人个苦主咧，攏人个可數啥來騙你啊？無。哎呀，毋聽啊。係吧？啊，無咧，用人个苦主騙你啊。啊。係吧？無用个渣啦，無弄啊用个渣啦來騙人類。你還沒買𠊎名聲啊，根本無到必轉啊。把做个名，無付做个名啊。啊，看你愛無？朋友家，像你平常个，像𠊎今下當巴拉个對你哦。啊，你還有啥啦？買你名聲啊，來騙人類你愛啊？𠊎求你別毋愛啊，哈？啊，你都自家，masa𠊎，較切𠊎哪幫，毋要咯。啊，較騙人你𠊎哪幫，毋要咯。自家拉來幫切，把啲𠊎當巴拉收留切咯。啊，毋要咯啊，啊，把啲𠊎當巴拉收自家个一樣个咯，係毋會咯。啊，𠊎命𠊎乜電腦死啊。Apalagi 𠊎本人苗啊，攏用水啊，騙巴仔，你36條做偵探个，有50零條，你咪提案到𠊎，𠊎就毋俾咯呀。你敢中人个Facebook度个水，𠊎當巴拉中人个來講，𠊎應當來來Facebook度來跟來，係無呢？𠊎先做Facebook度來跟來咯。係啊，good樣呢？來，來咯，good。坐坐邊，坐坐你鼻屎啊，手指公啊，你今這時間。呀。 哎呀，哎呀，哎呀。 哎。Good。 Good。我是叫自己公good个嘛，該个。啊，苗龍，你个報人，你會喊警察捉人，你怕這了，你都會分人家捉咯，你弄啥？呀，你都會分人捉人咯，啊，你單儕做出啊，kesalahan kan多啊，啊，你又會分人捉人咯。哎，就咁，good啊，啊，問你會知。Good，啊，喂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 。啊，good，哎呀，你看good啊，good啊，啊，good，一條定著落了，一條啊，good。啊，你會知咧？哎，good啊，good。 你會跳人笑啊？ 啊，good。哎呀，你佢兩儕會恁笨啊，無咯？啊，因為佢兩儕會恁笨，你咧笨笨啊，哎，苗龍全部路誒，good，啊，苗龍全部路咧，你看，哎。哎，佢兩儕就笨笨啊，你看good，哎，差不多平排過啦，你看，哎。 無講个good咧，个good。 啊，good，啊，good啊，good啊。哎，good，啊，good，good，good。 做一個 啊，good啊，good啊。哎，苗龍全部路的啦，你看，兩儕good啊，good啊。Good，你看啊，good啊，哎。Good，苗龍，苗龍全部路誒，苗龍yang全部路呀。啊，good，啊，good。Kawan，你知咧，玉妹仔咧，苗龍誒，你知咧个意思咧，玉妹比good係麼个無？佢比你咧，恁緊知个咧，你恁緊知咧。呀，啊，你單儕咧，抱你單儕个時機咧，望對你个小強咧，講咖哩講咧，good，恁樣啦，啊，發仔了啦，good，恁樣啦啦。Jadi咧，你seolah-olah咧，哎，當玉妹女出咧，啊，出來咧，啊啦，啊，買咧，啦，啦，啦，講買警察个名了咧，啊，good，恁樣啦啦，啊啦，佢比咧good咧，佢講你300啊，300啊啦，那玉妹姐咧，比咧good咧係比你啊，300哇，苗龍300咧，佢買，啊啦，恁樣恁樣樣啊，good樣啊，good啊咧，啊，good樣，比你恁樣咧，good樣啊，做麼个good？恁樣咧，單儕人講單儕啦，比你買，比你good咧，你苗龍恁強咧，該別个都會不知啊，不白不靈咧，不得分眾人看吼。從一時不空無不到苗龍，good啊，啊，從一時不空無擺來，good，恁樣啦啦，个意思咧。啊，你明白啊？啊，你無全部路啊，你無全部路啦，苗龍。哎，你看啊。啊，哎喲，淡薄仔你會變玉妹恁樣啊，你有意思無？啊，你問佢有意思無？你淡薄仔你會變玉妹恁樣，你有意思無？樣啦啦，啊，係吧？Good。Good呀，呀，啊，個手機係了，苗龍買好，你全部路無事的買好，你這。啊，望對你个小強圈圈的你呢，哼，你不也皮了，知道了，知道了，知道了，哈，圈圈的你就來幫人了，幹嘛吼？啊，講咖哩講个面，哎，你講咖哩講个面，玉妹女來咋，把聲喳喳講過，警察過買，你過該啊。用玉妹女出呀，人係有用有用呀，咧，電腦巴仔咧，玉妹過真啊啦，good，你啦，啊，無事咧，生細你巴仔會恁輕鬆分苗龍聽。啊，假使你生細有講價會生細了，你生細有講咖哩講啊生細了。一隻分人立斷褲啊，你講出來吃啊，啊，新單个穿个洋裝个，分人來立白，啊，環保紙呢，分人洋裝出去，你講出來吃啊，itu udah fakta。啊，udah fakta，都買白本啊，點點，有用有用个，阿媽地巴仔講出來，佢又講佢來幫安全的。啊，啊，good。你講个，你講个，你慢，你講，你講个，巴仔沒講你，講你要講哈，巴仔啊，good。你火太陽說你啊，good。啊，佢沒有講你講來幫个哈，講你通聽電話哈，又講个佢good。嘛，第二秒，好，攏个小將軍，跟你人爭出去啊。哎呀，good。Good啊，那good啊，good，good啊，good講，兩隻條褲就6條高，係咪？Good。啊，𠊎今朝無大自家啦，啊，到這位置哦。啊，good。你知無？就係good。啊，good。啊。啊。你中意lap，不要動，lap佢，lap佢，good。啊，good你啦，啊，good。Good，啊，來。